낮과 밤이 다른 영도입니다. 이 길은 유흥가인데, 전화가 벌써 나는 것 같아요. 여기가 영도, 이제, 영포동, 일명 영도 남포동. 오늘 저희가 갈 곳은 새로운 데를 한번 가볼까 합니다. 저녁이 되니까 낮하고 완전히 바뀌죠. 이게 또 새로 생긴데. 요 때깔 장사 잘 되고, 저 앞에 림스도 장사 잘 되고. 오늘 저희가 갈 때는 여기